나는 그녀를 처음부터 형수라고 불렀다. 그 호칭에는 혈연도 법적 관계도 없었다. 나보다 5살 많은 친구, 어린 시절부터 나를 친동생처럼 아끼던 그 녀석이 그녀를 데려왔을 때 나는 망설임 없이 그 호칭을 썼다. 형수님, 여기 앉으세요. 그 말은 풋풋하고 따스했다. 우리 셋이 모여 앉아 웃음꽃을 피우던 그 시절, 형수라는 단어는 따스하고 정겨운 별명처럼 들렸다. 그 호칭은 우리의 우정과 사랑이 맺은 단단한 동맹이었다. 우리는 영원히 깨지지 않을 것만 같았다. 그러나 세월은 덧없이 흘렀고 어느 날 그가 호련히 세상을 떠나자 그 호칭은 돌덩이가 되어 내 가슴에 박혔다. 따뜻했던 별명은 이제 무겁고 복잡한 그림자가 되어 우리를 덮쳤다. 그의 장례를 치른 후에도 그녀는 우리 집을 오갔다. 마치 그가 살아있을 때처럼, 아니, 어쩌면 그 이상으로 자주. 어머니는 그녀의 손을 잡고 고생했어. 며느라 가라고 했다. 그녀는 눈물을 글썽이며 고개를 끄덕였다. 그녀의 눈빛은 무너져 내린 것처럼 슬펐지만 동시에 단단하게 나를 바라보고 있었다. 나는 그녀를 마주할 때마다 어색한 미소를 지었다. 그녀 또한 마찬가지였다. 우리 사이에 더 이상 그가 없다는 사실이 오히려 우리를 한 공간에 오래 머물게 했다. 그의 부재가, 그가 남긴 빈자리가 우리를 묶는 쇠사슬이 된 듯 했다. 그의 사진 앞에서 눈물을 훔치던 그녀의 어깨가 떨리면 나도 같이 울고 싶었다. 우리는 서로를 위로하는 척하면서 사실은 서로의 고통을 확인하고 있었다. 그 고통이 우리를 묶는 유일한 끈이 된 듯 했다. 우리는 서로를 붙잡고 허물어지지 않으려 애썼다. 그의 부재를 인정하고 싶지 않았다. 그래서 우리는 그가 없는 빈자리에 우리 둘만의 세계를 만들고 있었다. 시간이 흐를수록 그녀의 눈빛은 달라져 있었다. 예전처럼 단단하지 않았다. 흐트러진 머리칼 사이로 피로가 스며 있었고 웃을 때도 눈가에 그림자가 지었다. 나는 그 그림자를 바라보며 그 아래에 있는 무거운 감정을 느꼈다. 내 마음 깊은 곳에서 알 수 없는 감정이 싹트고 있었다. 그것은 동정일까, 연민일까, 아니면 금기된 사랑일까? 스스로에게 묻고 또 물었다. 답을 찾을 수 없었다. 나는 그녀의 그림자를 쫓았다. 그녀가 내게 보내는 희미한 신호를 찾고 있었다. 그녀가 어떤 말을 할 때마다 나는 그 의미를 곱씹었다. 그녀의 한숨, 떨리는 목소리, 시선이 머무는 곳까지 모든 것이 내게는 새로운 의미로 다가왔다. 우리는 같은 상처를 가진 두 영혼이었다. 서로의 상처를 들여다보며 서로의 고통에 위로받고 있었다. 그것은 마치 두 개의 상처가 맞닿아 새로운 상처를 만들어내는 과정과 같았다. 고통스러웠지만 동시에 묘한 안도감을 주었다. 어느 날 그녀가 내게 말했다. 이제는 아무도 없으니까 내가 뭘 해도 상관없을까? 그런 생각이 들어. 그녀의 목소리는 너무나 조용해서 빗소리에 묻힐 것 같았다. 하지만 그 말이 내 가슴을 흔들었다. 나는 대답할 수 없었다. 나 역시 같은 생각을 하고 있었기 때문이다. 우리를 둘러싼 도덕과 경계가 무너질까 두려우면서도 동시에 그 무너짐 속에서 자유를 찾고 싶었다. 그날 우리는 한동안 말없이 앉아 있었다. 방 안에는 그의 사진이 있었다. 그는 여전히 환하게 웃고 있었다. 그러나 그 웃음은 이제 우리를 붙잡을 수 없었다. 그의 사진 속 미소가 점점 흐릿해지는 것을 느낄 때마다 나는 그녀의 존재가 선명해지는 것을 느꼈다. 그날 이후 우리는 더 자주 만났다. 이유는 뻔했다. 서로의 상처를 핑계로 삼았다. 그녀는 내게 따뜻한 요리를 해주고 나는
그녀의 집이 망가진 곳을 고쳐주었다. 사소한 일들이었지만 그 속에서 우리는 서로를 탐색했다. 말하지 않아도 알 수 있는 긴장감이 있었다. 그녀가 창문을 열어 환기를 시킬 때 부는 바람의 냄새까지도 내게는 새로운 신호처럼 느껴졌다. 나는 그녀가 해주는 요리에서 그의 향기를 맡았다. 그녀가 만져주는 내 머리칼에서 그의 손길을 느꼈다. 우리는 그의 흔적을 밟으며 그의 빈자리를 채워나가고 있었다. 그것은 마치 두 사람이 춤을 추는 것 같았다. 조심스럽고 아슬아슬하게 한 발짝만 더 내디디면 모든 것이 무너질 것 같은 어느 비 오는 날 나는 다시 그녀의 집에 갔다. 빗방울이 처마 끝에서 길게 흘러내리고 있었다. 그녀는 젖은 우산을 받아들고 조용히 말했다. 요즘 내가 무서워. 나는 가슴이 철렁 내려앉았다. 묻고 싶은 말이 너무 많았다 하지만 나는 겨우 한 단어만을 내뱉었다. 무엇이? 내 마음이 너를 볼 때마다 그 사람을 잊어가는 것 같아서 무서워. 그녀의 목소리는 떨리고 있었다. 나는 숨을 삼켰다. 그 고백은 내 마음속에서 금기와 욕망을 동시에 불러냈다. 그녀를 안아주고 싶었다 하지만 동시에 안을 수 없다는 것을 알고 있었다. 나는 손끝에 힘을 주고만 있었다. 우리는 서로를 향한 금지된 감정을 숨기려 애썼다. 그 감정은 마치 끓어오르는 용암처럼 우리를 덮칠 듯 위협했다. 우리는 그 용암을 막아보려 했지만 이미 우리는 그 불길 속으로 들어서고 있었다. 그날 밤 우리는 서로의 손을 잡았다. 그뿐이었다 하지만 그 한 번의 손길이 우리 둘을 바꿔놓았다. 손끝에서 전해지는 체온이 너무도 선명해서 그동안 감추어왔던 모든 감정이 터져나올 것만 같았다. 그녀의 손은 차가웠지만 내 손을 잡자마자 따뜻해졌다. 마치 두 개의 심장이 하나가 되는 것 같았다. 우리는 그 뜨거움에 놀라 서로의 손을 놓았다. 하지만 이미 늦었다. 손끝에 남은 온기가 우리를 더 깊은 침묵으로 이끌었다. 우리는 더 조심스러워졌다. 서로를 피하려고 노력하면서도 결국 다시 만나게 되었다. 죄책감과 그리움이 만들어낸 끈이 우리를 당기고 있었다. 그녀가 웃을 때마다 나는 그 웃음 속에서 두려움과 안도감을 동시에 느꼈다. 우리가 다시 사람다운 얼굴로 돌아올 수 있을지도 모른다는 희망, 그리고 그 희망이 우리를 더 깊은 금기로 끌어당길지도 모른다는 공포. 나는 그녀를 사랑하고 있는 걸까? 아니면 그를 잃은 고통을 그녀에게서 달래고 있는 걸까? 그녀도 같은 질문을 하는 듯 했다. 우리는 서로에게서 답을 찾지 못한 채 그저 긴 내면의 대화를 이어갔다. 나의 방 안, 그녀의 집, 버스 정류장, 조용한 공원 벤치. 어느 곳에서든 우리의 침묵은 같은 색이었다. 그 침묵은 우리가 숨기고 싶은 비밀을 담고 있었다. 우리는 서로의 눈을 바라보며 말없는 대화를 나누었다. 너도 나처럼 힘드니? 너도 나처럼 흔들리고 있니? 우리는 서로의 눈빛에서 답을 찾았다. 어느 늦은 밤, 우리는 다시 그의 사진 앞에 섰다. 그녀가 말했다. 우리가 이렇게 흔들리면 그가 슬퍼할까? 그녀의 목소리는 너무나 슬퍼서 내 심장을 찢는 것 같았다. 나는 대답하지 못했다. 대신 그녀의 손을 잡았다. 이번에는 조금 더 오래 잡았다. 그녀의 눈에서 눈물이 흘렀다. 나도 모르겠어. 이게 사랑인지 죄책감인지 나도 모르겠어. 그날 이후 우리는 서로를 향한 감정에 이름 붙이지 않기로 했다. 대신 조용히 서로의 상처를 쓰다듬었다. 말로 설명할 수 없는 감정들, 금기와 그리움과 애증이 섞인 시간 속에서 우리는 묵묵히 서로의 그림자가 되었다.
그녀가 커튼을 젖힐 때, 쏟아지는 빛 속에서도 그녀가 내 이름을 부를 때, 떨리는 목소리 속에서도 나는 늘 그 그림자를 느꼈다. 우리는 서로에게서 그의 흔적을 찾으면서도 동시에 서로의 존재를 확인하고 있었다. 나는 여전히 그녀를 형수라고 부른다 하지만 그 호칭 속에는 더 이상 과거의 의미가 없다. 그건 우리가 지키려는 마지막 경계이자 무너지지 않으려는 작은 벽이었다. 우리는 그 벽을 사이에 두고 서로를 바라본다. 언젠가는 이 벽이 무너질지도 모른다는 것을 알면서도 그날이 오기 전까지는 이렇게라도 서로를 붙잡고 있을 것이다. 우리의 관계는 마치 낡은 집과 같았다. 언제 무너질지 모르지만 우리는 그 안에서 서로를 의지하며 살아가고 있었다. 그녀의 웃음소리가 가끔 예전 같을 때가 있다. 그럴 때마다 나는 두려움과 안도감을 동시에 느낀다. 우리가 다시 사람다운 얼굴로 돌아올 수 있을지도 모른다는 희망, 그리고 그 희망이 우리를 더 깊은 금기로 끌어당길지도 모른다는 공포. 어느 날엔 그 공포가 우리를 구원할 수도 있을까? 나는 자문한다. 이것이 우리의 이야기다. 사랑이라 부르기엔 너무 늦었고 위로라 부르기엔 너무 깊은 두 사람의 조용한 전쟁. 우리는 아직도 그 전쟁의 한가운데 서 있다. 내 마음속에서 그녀의 그림자가 길게 드리워진 채 오늘도 나는 그 벽 앞에 서 있다. 그 벽은 우리를 보호하는 울타리이기도 하지만 동시에 우리를 가두는 감옥이기도 하다. 우리는 그 감옥 안에서 서로를 향한 금지된 감정을 품고 살아가고 있다. 나는 가끔 그의 꿈을 꾼다. 꿈속에 그는 여전히 환하게 웃고 있다 하지만 그 미소는 예전처럼 따뜻하지 않다. 대신 알 수 없는 슬픔이 깃들어 있다. 그는 나를 향해 손을 뻗으려 하지만 잡히지 않는다. 그는 점점 멀어져 간다. 그리고 그가 사라진 자리에 그녀의 모습이 나타난다. 그녀는 나를 향해 웃고 있지만 그 웃음 속에는 눈물이 가득하다. 나는 그녀의 눈물을 닦아주고 싶지만 손을 뻗을 수 없다. 우리의 관계가 그가 남긴 그림자가 나를 붙잡고 있기 때문이다. 나는 꿈에서 깨어나면 그녀에게 전화를 건다. 아무 말도 하지 않는다. 그저 그녀의 목소리를 듣는다. 형수님, 잘 지내세요? 그 말 한마디가 나를 위로한다. 그녀의 목소리에서 나는 안도감을 느낀다. 우리는 서로에게 말로 하지 못하는 수많은 감정을 전하고 있었다.